মারি ফালাই। তুই এর লাগি আমার ফুয়ারে মারছস কিতার লাগি? কিতার লাগি আমার ফুয়ারে মারছস? কিতার লাগি মারছে কিতার লাগি মারছে? আমার কথা হুনো আগে, তুমার ফুয়ার কত বড় সাহস, হে আমার চালো গিয়া আইছে। হ্যাঁ? চালো উঠাইছে? আয়। তোর চালো উঠাইছে? ও পুত, তুমি তুমার ফুফুর চালো উঠাইছো নি? হ্যাঁ? ও, বুঝছি, তুমার ফুফুর চালো মনে হয় আম গাছ একটা। বুঝছি, কি বলবো, আম পাড়তো করি মনে হয় উঠাইছে। না, আমি তো আনো চালো উঠাইছি। দেখছো নি? দেখছো নি? তুমার ফুয়ায় নিজর মুখে স্বীকার আইছে, হে? আর ও তো তুমি কইলে আম গাছ, আম গাছ আমার চালর উপরে থাকলে না, আম গাছ অইয়া যাইতো। আমার চালো উঠাইছে। আমি দৌড়াইয়া বারাইছি, তুমি জানো নি? আমি ঘুমর মাঝে খালি সারা বাড়ির কাম শেষ করি রে ভাই, আমি খালি মাথা খান গিয়া খালি লাগে। খালি ঘুম খান মজিয়া আইছে। এর মাঝে তুমার ফুয়ায় গিয়া উনি চালো মারছে ইটা। খালি যদি আমি আমার হাত খান শক্ত থাকতো না, তে আমি হার্ট স্ট্রোক করি দিলাম। এই, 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 heart stroke. এরে, হার্ট স্ট্রোক কান্দা করিস না গো বইন। আল্লায় তোরে বালা করতা আমি দোয়া করবো, কারণ জানোস নি, ও হার্ট স্ট্রোকর কারণে বাংলাদেশ, বাংলাদেশ না, গোটা বিশ্ব থাকিন প্রতি ঘন্টায়, প্রতিদিন, প্রতি সপ্তাহে, প্রতি মাসো, প্রতি বছরো অকালে কত মানুষ মারা যায় হার্ট স্ট্রোক করিয়া। হুনো রে বা মদরিছ ভাই, খিজালতি খান করিও না। তুমার ফুয়ার বিচার লইয়া আইছি, তুমি তুমার ফুয়ার বিচার করতায় না, তুমি আমার লগে খিজালতি লাগাইছো, হে? আইজ খালি তুমার ফুয়ারে তুমার বাড়িত লইয়া আইছি। আরক দিন যদি আমার বাড়ির এসনা খেসনা তুমার ফুয়ারে দেখি, আছড়াইতে আছড়াইতে মারমু তো মারমু, গর্চি দি বাড়িয়া মারি ফেলাইমু। ও আব্বা, বেটিয়ে কয় না নি, আমারে গর্চি দি মারতো। আমি কিতা করমু জানো নি? বেটিরে তুমারে দিলে একদিন কুস্তি ধরিয়া তলে ফালাইছিলাম, ও ওলা তলে ফালাই দিমু, ফালাইয়া এরে গর্চি দি বেটিরে পিটিলিমু একবারে। এই, এই, মাতিস না, মুখ কান বন্ধ কর। ওই, ওই, বন্ধ কর। আয় রে হায়, আমি কার কাছে বিচার লই আইছি, কার বিচার কে করতো? আমি যদি আগে জানতাম, ইনো বিচার আইয়া বিচার পাইতাম না, তে আমি ইনো লইয়া আইলাম না, না, আমার ঘরর থনির লগে ফালাইয়া, তুমার ফুয়ারে বান্ধিয়া পিটলাম অনে। ওই, ওই, কইলেও পিটিলিলো নে। তুই কিতা মনে করস? সেওয়ার উপরে যদি লাত তুলস, তে সেওয়ায়ও তোর উপরে লাত তুলবো। বাবা, হ্যাঁ? লাত দে। এই, এই, না, না, দেখরায় নি, না। দেখরায় নি, এরে হুনো মদরিছ ভাই, তুমারে বালা আস্তা কইলাম, তুমি দেখি আর তুমার ফুয়ার লগে তুমিও আমার লগে খিজালতি কররায়। আর একদিন যদি তুমার ফুয়া আমার বাড়ির এসনা খেসনা যাইবো, তে আমি তুমার কাছে বিচার লইয়া আইতাম না, তুমার ফুয়ারেও লইয়া আইতাম না, আমি পঞ্চায়েতর ময় মুরব্বিরে বিচার দিয়া তুমার উপরে আমি বিচার বইয়া লোক ছাড়মু। আমারে চিনবায় আমি হেলে না, হ্যাঁ। হুন রে গো বইন, হুন, হুন, তুমরা জানো তো, আমার ফুয়া গো আড়ুয়া দাড়ুয়া। তুমার আড়ুয়া দাড়ুয়া বান্ধিয়া রাখো না কেনে বা তুমার ঘরো? বান্ধার জিনিস বান্ধিয়া রাখতাম। গাঁওর হকলে যদি বিচার আইয়া দেয়, আর আমি ইগুর উপরে আত তুলি, মারিয়া পিটিয়া বিচার করা লাগে, তার ফুয়ার ফুয়া থাকবো নি, ইগু তো মিলাই যাইবো। বাবা, তাইনর ফুড়ি আমারে ওলা জিনিসটা দেখাইছি। আচ্ছা রে, ওই দেখ, তোর ফুড়িয়ে, তোর ফুড়ি কুতারে একটু শাসন করে। তোর ফুড়ি তো ও ভাই, ইটা দুষ নানি, আমার ইগু আড়ুয়া নায়, হুনো। ইগু তো আড়ুয়া নায় বে, ইগু তো বালা, তে ওগুরে কই যে তুমার লগে, হুনো, ও যে একটু আগে তো তুমার নিজর মুখে কইলা যে সেওয়ারে যদি নিজে সেওয়া দে, কিতা দেখাইলা পাও দিয়া, নিজর পায়ে দি দেখাইয়া নিজে আবার কইলে অস্বীকার পাও কিতা লাগি? তুমার ফুয়া জিডানি দেখাইছে, লগে আমার ফুয়া ফুড়িয়ে জিডাইছে। আচ্ছা গো বইন, আচ্ছা, তোর লগে মাতার আমার ই রুচি নাই, হুন। তুই রুচি থাকবো কিলা, উচিত মাতলে উচিত ধরিলাইন মানষে, তাই নি? বাপ রে বাপ, নিজর ফুয়া ঠিক করিলাও, আমার বাড়ির আশনা কাটতা দেখি না কেনে। এ ফুয়া, এ, তোরে বালা আস্তা তোর বাপর সামনে কইয়া যাইরাম, আর কুনুদিন আমার বাড়ির আশনা কাটতা যাইবে না নি। তে কইলাম না, আর কিচ্ছু কইলাম না। বেটি কোথায়? আচ্ছা, আচ্ছা, হুন। আচ্ছা রে গো বইন, যাগি। আমি বিষয়টা দেখলাম, যাগি। যাগি। এই হারামজাদার ফুয়া, এই গুলামর গুলাম, তুই কিতার লাগি বাড়ি গেছলে? ও, তা বেটির ফুড়িয়ে আমারে ওলা করিয়া গেছে গি। বাদে তাইরে ইটাইতাম না নি, খালি চালো পড়ি যায়, তাইর উপরে পড়ে না, তাই তো ঘরর ভিতরে হামাই গেছে। কিলা তাইর উপরে পড়তো? তার লাগি তুই জানে ওলা কর। এরে, এরে আব্বা, এসে জানো নি, ওদিন যেলা কুস্তি ধরি আমি তলে ফালাইতাম, ওলা তলে ফালাই দিমু নু। না, না, না রে, কোথায় ওগুলো, ওগুলো, হুত, এই ওগুলো, ওগুলো। বেটি করে কুস্তি ধরবার দিলাই। না, না, ইয়াল্লা। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। কিতা কররা এখানো বইয়া? আমি পড়া মুখস্থ কররাম, কিতা জানো নি? মেসাবে আমারে যে মাইর মারতা আছলা, বাদে কিতা করছি জানো নি? আমি আইছি। মেসাব এখানে মারতা আছলা? বটলা আছে না? বটলা আছে নি, অত বড়? ও। ওগুরে আমি ফালাইছি পানিত। ভালা অইছে, মেসাবে মারছইন। হ্যাঁ, তুমি কিতা করলায়? তুমি পানিত ফালাই দিলায় এখানে? ফালাইতাম না নি? না। এ কুল্লি করে না নি আমার মুখে। ওটা করিয়া। তুমি না লাগলে কিতা ফালাইছি নি? কুল্লি করছি নি তুমি না লাগলে? সিরা, সিরা, সিরা। সিরাইতো কিতা লাগি? তুমি নিশ্চয় সিরাইছো, তাইলে সিরাইছে। আচ্ছা, আমি আত ধুইছি না নি, অজু করিয়া ওলা আত ধুইছি না নি? আত ধুইছি, কয়, আমি ইতা করলাম মানে। বাদে হে ওলা খান আত ধুইন নি? ওলা খান আত ধুইন নি? তে তো ভালা করছে। কিলা? তো ভালা করছে। আমি তো মনে করলাম না হে বাদ কিচ্ছু করছে। তে আত ধুইতাম না নি, অতখান ধুইছি। অতখান ধুইন না। তুমি আর কুনদিন যে অইতায়, ঠিক অইতায়, হে? তুমি অত সিধা কেনে? আচ্ছা, ইতা বাদ দেও। হুনো, অউ যে নে, আমি নানি তুমারে বিয়া করমু যে সময় নানি, অউ সময় নানি তুমি আমারে হিকাইলিও। তুমি আমারে বিয়া করতায়? অয়। তুমি অত সিধামি করলে তুমি কিতা মনো করো? তুমি আমারে বিয়া করতে পারবায়? তে কারে বিয়া করতাম? তুমার বউ অইবো, তুমার বউরে বিয়া করবায়। আমার বউ কে? জানি না, তুমি আমার মাথা নষ্ট করিলিবায়। আচ্ছা, ইতা বাদ দেও চাইন, বিয়া টিয়া বাদ দেও। অখন এক কথা কও চাইন। কান্দো কেনে? বিয়া করতাম না নি? বিয়া করবায়, আমার কথা হুনবায় নি? কও। তুমি গাঁওর কেউর লগে লাগতে পারতায় না, মানবায়? কেউরে ছিড়াইতে পারতায় না, মানবায়? আচ্ছা, ইলা ছিড়াইতাম না। আমি আগলা থাকি ইলান না, কেউরে ছিড়াইতে পারতায় না, মানবায় নি কও? আচ্ছা। আমরার বাড়িত গিয়া আর চালো ইটাইতে পারতায় না, মানবায়? তুমি বারইতায় না? আহা, আমি তো এমনেউ বারইমু, তাইলে তো চালো ইটাইন লাগে নি? অউ যে চালো ইটাও, যেন আম্মা যেন তুমারে গাইল্লাইন, তুমার ভালা লাগে নি? ভালা লাগে না। তো কেনে ইতা করো? কেনে তুমি অবুঝদার কেনে? কেনে অত অবুঝদার কেনে তুমি? জানি না। জানো না? অখন কইগুন মানবায় নি? অয়। রাজি আছো? তে আমি রাজি। আমি তুমারে বিয়া করমু, আর আমি তুমার বউ অইমু। আচ্ছা, আচ্ছা, তে তো তুমি আমার বউ অইবায়। এরে, তুমি বউ অইয়া নানি, অলা মাথাত কাপড় দিয়া বইবায় নানি, আমি গিয়াউ তুমার কাপড় ফালাইয়া চুল ছানিলিমু, অলা ছানিলিমু। একবারে সুন্দর, তুমার সুন্দর আছে নানি, অতা নষ্ট করিলিমু সবতা। আহারে, অত সিধা তুমি, হি? বউর সৌন্দর্য কেউ নষ্ট করে নি, বউরে তো মানষে খালি সাজাইয়া রাখতে চায়। আর তুমি তো দামান অইয়া অলাখান মুখ ঘুরিয়া বই রইবায়। অলান নি? বাদে আমি মুয়া ফালাইতাম কিলা, বাদে আমি মাততাম কিলা, কেউর লগে মাততাম নায় নি? না, অইতো না। দামান্দরে অকল দেখছো না? আর দামান অকল বয় না অলাখান। রুমাল দিয়া বওয়া লাগে, ইগু অইলো রীতি। না, আমি বইতাম না, আমি মাততাম, আমি আসমু। তে তুমারে আমি বিয়া করতাম না। হ্যাঁ? অয়। তুমি আমার কথা হুনরায় না, তুমারে আমি বিয়া করতাম না। হ্যাঁ? তুমি সিধা থাকি কুনু সময় সঠিকভাবে চলাচল করতায় না? না, ওরা তো তুমি আমার লগে গুসা কররায় কেনে? আমি তুমার লগে গুসা কররাম না তো, তুমারে বুঝাইরাম আমি। তুমারে আমি বুঝাইরাম না, সুন্দর করি বুঝাইরাম। তুমি আমার কথা মতো চলো। ও তো আমি ওটা করতাম নায়। করা লাগবো, দেখছো না, ওরা পারতাম না, আমি যাইমু অখন। কেনে যাইতায় গি? অনো তুমি একটু আগে কইলায় আমার কথা হুনবায়, তে তুমি অখন হুনরায় না কেনে? কেনে হুনরায় না? তে তুমি ইতা করলায় কেনে? ইতা কইলায় কেনে? আমি কইরাম কিতা? দামান অকল নানি অলাখান বওয়া লাগে। দেখছো না তুমি? তুমি দেখছো না? তাইলে অউ যে হেদিনকু আমরার লাগাবাড়িত একটা বিয়া অইছে না? দেখছো না দামান্দে অলাখান বইছে? তাইলে তুমি কেনে বইতায় না? না, আমি বেটার লাখান আমি বইতাম নায়। আমি আমার অলা বইমু, আরক লাখান। আমি অলা নানি, আমি গলাত রশি লাগাইয়া বইমু। ইলাখান গলাত রশি মানে? তুমি সত্যি পাগল, তুমি তো পাগল কেনে? পাগল? আমারে পাগল কইছো নি? তে তুমি পাগল না? আমি যাইতাম কি? না। যাই না, যাই না, আমার কথা বলে দে, যাই না। আহারে, ও তো সিধা, ও তো পাগল। ই পাগলটা কে বিয়া করতো? কিন্তু একটা জিনিস, পাগলর মনটা কিন্তু খুব ভালা। আমার এই, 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 বাস, এই, তুই এগুলো ফুকির পালে এই লিখতে লাগি। ও হুজুর, ও নয়, ও নয়, আমার তাই নিব। আচ্ছা, আচ্ছা, আচ্ছা। আরে হুজুর, আগে এখন কথা কইলাই। অনকু মারলে দুখ পাই দিন আমি। হেষে তোমারে ও ফালাই তুমি ফুরকি। ওই, ও ফুরকি, ফুরকি, তুই করে ফুরকি ফালাই, ও মাই গড। ও মাই গড। লাগছে, এগুলো ফুরকি ফালাই, এই, তোর বাপরে কতদিন কইছি, তোরে একলা করি মসজিদো পাঠাইতো না, তুই কিচ্ছু বুঝস না। মানষে উজু করাত লাগছে, এগুলো ফালাই, হ্যাঁ, কিতা করছত কেনে? তে, হে কিতা করছে আমারে? কিতা করছে? এ আমারে পানি ছিটা দিছে। এই, এই মিছা মাত মাতছ কেনে? এই ইগু উজু করাত লাগছে, তুই তারে টানা মারিয়া ফালাই আইছত, হ্যাঁ? এ, হুজুর, হাছা কথা কই, মারিও না। এ, কইছে? হে নানি, নানি, হে ওলা বইয়া নানি, ওলা, ওলা নানি, পাও ধর, আত ধর, মুখ ধর, ওটা কুল্লি করে নানি। আর আমি আস্তা করতে ঠেলা মারিয়া ফালাইছি। ও কথা তো কইরাম, তুই করে ফালাইছত কিতা লাগি? তুই ইতা করছ কেনে? মানষে বুঝছ না রে, বেটা নামাজো যাইতো, নামাজ পড়তো। ও, ঠিক আছে, ইটা আমার ভুল অই গেছে, হুজুর। ভুল অই গেছে? ও। এখন তো, এখন তো, এখন তো। এই, আমার, তোর খানো, তোর খানো। ও, মারো না, হুজুর। তোমার তাম না নি? উল্টামি করছ, উল্টামি করছ কেনে? এই, সিধামি ছাড়, সিধামি ছাড়, ভালা হ। এই, এই, বুঝছি, তোরে মারিয়া লাভ অইতো না। আয়, তোর বাপের দ্বারা তোরে লইয়া যাইতাম অইবো। বিচার করতাম অইবো। তোর বাপে দেখি তোর কিতা বিচার করে, আয়। ও হুজুর, আব্বার কাছে নিও না। আব্বা কিন্তু আমার লগে কুস্তিত পারইন না। আমি একদিন তাতে ভালা একবারে, একবারে, একবারে গালিলতাম আছলাম। বাদে আমারে আব্বা ডাকছে, আব্বা ডাকার বাদে আমি ছাড়িচ্ছি। দেখো, দেখো, দেখো কিতা কয়। হায় রে, হায় রে, তোর বাপরে মনে, এই, এই, ও ওটা করিয়া তোর বাপে তোরে মায়া করিয়া করিয়া মাথা তুলছে, বুঝছত নি? তোর বাপরেও তুই মানস না। এ, বুঝছি, তোরে ইলা ছাড়িয়া দেওয়া যাইতো না। তোর একটা বিচার করা লাগবো, হ্যাঁ? কিতা কথা? হ্যাঁ? কিতা? তোরে মায়া করি তোর বাপে ওলা মাথা তুলছে, এখন তুই গার কইরে মানস না, হ্যাঁ? হ্যাঁ? সবরে সমান তালে মাপস না রে? না, হরো, তে আর মসজিদো যাইতাম নায়। মসজিদো যাইতে না? ও তো বালা, ও যাইতে না করিও, যাইতে না, আর যাইস না, মসজিদো যাইতে আর যাইবে না। গেলে আমারে পড়াইতে, বাদে আমি পড়া পারি না, তে মারতায় না নি? না, তোর পড়া লেখার দরকার নাই, তুই মানুষ অইছস না, মানুষ অইতেও না। যা, তারপর যা। এ, দৌড় দে, দৌড় দে। বিকালে পাইলাই তোর বাপরে মসজিদো। ভাই, আল্লাহ বাদে কইতাম, তোরে যাতে আর মসজিদো পাঠাইন না। হ্যাঁ? এই, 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 এই। দেখো, কত বড় বেয়াদব, হ্যাঁ? হ্যাঁ? কেউরে মানে না, দিকে না। বাবা, দাদা, বাবা, তোমার বউয়ে আমারে টেনা মারি পুষ্করিত ফালাই আইছে। হ্যাঁ? তোরে আমার ফুয়া পুষ্করিত ফালাইছে? হ্যাঁ? ও জাদুধর, আমার ফুয়ার ভাত খানি কুন্তা খাটতো। তোরে আমার ফুয়া পুষ্করিত ফালাই দিল নি? ঠেলা মারি, তুই কিচ্ছু করলে না নি? না, আমি কিচ্ছু করছি না, ঠেলা মারি ফালাই দিছে। তোর বাপর নাম কিতা? আমার বাবার নাম মন্টু মিয়া। তোর বাপে তোরে খানো খা খাবার রে, খানো খা, অসারর খানি খাই রে। আমার ফুয়ায় যদি তোরে ধাক্কা মারি পুষ্করিত ফালাই দিতো পারে, তে তুই খাইয়া কিতা অইতো? তুই উপাস থাক। খাইলে আমার বাপর খাইরাম, কদিন ধরি খাইরাম না। ও দেখো, আমি হুকাই গেছি। হ্যাঁ? তুই হুকাই গেছস নি? ও আদম রে, ও আদম, তুই আমার বিচার করিয়া দেও। তোর বিচার কিতা করতাম রে? আমি তো পড়ি গেছি এক ধান্দাত। তুই যদি কস হুকাই গেছস, তে আমি কিতা কইতাম? ও বদন লইয়া কইরে নি তুই হুকাই গেছস? ওই। খানির রুচি নাই না নি? না, না, রুচি। বইলে এক 10 প্লেট ভাত খাসি। না, খাইতে পারি না। 16 আলি ডিম। না, খাইতে পারি না। নানি মুরগি একটায় তোর অয় না। সকালে রুটি লাগে 20টা। একবারে রুচি কম তোর, খার কইতে লাগে না নি, অয় নি? আচ্ছা, আচ্ছা, বিচার করমু নে, করমু নে রে মনা। বিচার করবায় নি? ও করমু নে। তুমি খাইবা, ভাত খাইবা, বুঝছো নি? 1 কেজি চাউলর ভাত খাইবা, হে। সালাম আলাইকুম। সালাম আলাইকুম না, এমনি আসসালামু আলাইকুম। শুদ্ধ সালাম দিতা পারো না, তে সালাম দেও কিতার লাগি? সালাম অইলো শান্তির জিনিস, তোমার উপরে শান্তি বর্ষিত হোক, আমার উপরে শান্তি বর্ষিত হোক, অখান অইলো। তুমি দিলে ইলা সালাম আলাইকুম, মানে তুমি সকাল সকাল মরো। অখান নি। এ যা রে বা, যা, যা, হে খাইতো পারে না, রুচি নাই তার আগুন লাখান, যা। হ্যাঁ? যা, বিচার করমু নে। অখন আমার গেছে কিতা? ইনো আমারে কিতা দেখিয়া খাড়াইছো? ও মদরিছ ভাই, তুমি তো কও তোমার ফুয়া আড়ুয়া, কিন্তু আমার কাছে ও আড়ুয়া মনে অয় না তারে। কেনে? আড়ুয়া মনে অইতো না কেনে? কেনে জানো নি? ওই যে হেলেনা বেটির ফুড়ি আছে না নি, শাম্মী, ওগুর লগে দেখি পুকুরি পাড়ে বইয়া এগে আরোগিরে কয় বিয়া করতো। দূর, দূর রে বা, আমার ফুয়া ইগু আড়ুয়া, আমার ফুয়া ইগু বালা। বাদ অইলে তো হেলেনার ফুড়ি। ইগু চূড়ান্ত বাদ, বাদর ঘরর বাদ। আচ্ছা, ইতা মাত বাদ দে। ইতা মাত আর মাতিস না। কি খেলা খেলিছ তুমি শূন্যেতে বসিয়া, দয়াল রসিয়া। মিলে না তোমার হিসাব বসিয়া, দয়াল রসিয়া। মিলে না তোমার হিসাব বসিয়া। বুঝছো নি? ইতা হিসাব পাইতে না। আটো, আটো, আও আমার লগে আও। এই, আমার মসজিদে ফুটকির পালাইছে কেনে? এই, এই, আড়ুয়া। ও আব্বা! এই, আব্বা! ও আব্বা! এই, ও আব্বা! এই, ও আব্বা! ও আব্বা! এই, আব্বা! এখন বুঝবে। ও আব্বা! এই, এই, কইরাম বে। মারি দাম, আজকে মারি দাম। আমার ভালা এই, আমার আব্বা! আজকে জানতাম না। কইরাম বে, আব্বা! এই, এই, মারি ও আব্বা! এই, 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 এই ছাড়, এই ছাড়, তোর বিচার করিয়া দিব আমি। ছাড় রে বা, ছাড় রে বা, ও ভূত। এই, মারি দিতাম, মারি দিতাম, তুই আমার ভূত ফালাইলে কেন? তোমার বিচার করবো রে ভূত। আল্লাহ, ও, ইয়া, ইয়া আল্লাহ। ও ভূত, তুমি 7টা ডাকর তলে আবাইবার সময় পাইলায় না নি? আব্বা, আইয়া উপরে উঠি গেছে। নামো রে ভূত, নামো, নামো রে ভূত। ও বাবা, কিনলো। আল্লাহ। ওই গো ভাই। আল্লাহ। বাবা, আমারে তুলো। আমারে তুলো। ওই গো ভাই। ওই গো ভাই। এই, দিতাম নি একটা। এই, এই, আর মারিস না। আর মাইর লাগাইস না। আর মাইর লাগাইস না। উঠ, উঠিয়া, উঠিয়া বাড়িত যা। বাড়িত যা। বাড়িত যা, বাড়িত যা, বাড়িত যা। না, বাড়িত যাইতাম না। এই উফতার উফতা, বাড়িত যা। বাড়িত যা। হে আমারে মসজিদর ফুরকিত ফালাই আইছে। আমি এখন তারে মারমু। হে তার বাপে বাঁচাইতে পারতো না। আমি তার বাপ, ও গাড়া, বুঝছো নি? তুমি হে আমারে ফালাইলো কেনে? না, না রে, ফালাইছে কেনে, ভুল করছে। আমি তোমার বিচার করবো। আমি বিছলে পড়ে গেছি, আমার কোমরে বেদনা করে। ওই, ওই, তোমার কোমর নি। তুমি শু কইলা, তুমি কুন্তা পারো না। তুমি বুলডোজার কিলা আমার ফুয়ার উপরে। এখন আমি মারিলিমু তারে। না রে, না, মারিও না, মারিও না। ও দেখো, ও দেখো, এখন জিরার, ও দেখো, ও তো তোমার সামনে জিরার। এই, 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 যা, বাড়ি যা, বাড়ি যা। না, আমি বাড়ি যাইতাম না। মারিলিমু, সিধা মারিলিমু। এরে, তোমার বিচার চাচা, চাচা করবো, বুঝছো নি? তুমি বেজার হইও না, বুঝছো নি? আমি দুখ পাইছি বা, তোমার বুঝছি, বুঝছি, তুমি দুখ পাইবা রে বাবা, তোমার এই যে বলি, যে হইছে, মনির আলী, তুই যাগি রে ভাই, আমি আমার ভাতিজা ফুয়ারে লইয়া, ও চা এক ফুটা খাই, আমার ভাতিজারে বিদায়, তুমি মারিও দিও না, বুঝছো নি রে পুত? যা, ও বিচার করবো চাচা। এ, এ, শাম্মী, এ, শাম্মী, এই, এ, শাম্মী। ইয়া আল্লাহ, তুমি ইগু কই পাইলা তুমি? চুরি করি আনছি। ইয়া আল্লাহ, চুরি করি তুমি আনছো? কই চুরি করলায়? ও যেনে মনির আলী চাচা আছইন না নি? ই কিতা কও? মনির আলী চাচার বাড়ি থাকি তুমি চুরি করি লই আইছো নি ইগু? ওই, ওই। ইয়া আল্লাহ। জানো নি কিতা? তারা না নি, ও গুয়া পাড়ার না নি, গুয়া পাড়াইয়া থইছে না নি নিচে যততা, আমি একটা লইয়া আইছি। কেনে আনছি জানো নি? কেনে আনছো তুমি? ওই যে, তোমার আম্মায় যেনে বালা পাইন না আমারে না নি, তাইন আমারে দেখলে মারইন, গাইল্লাইন, দৌড়াইন, তোমারে দেখাত আইলে তাইন আমারে দৌড়াইয়া দেইন। এর লাগি তোমার আম্মায় গুয়া খাইন না নি। কথা দিলে আমারে মায়া করবা। ও, তার লাগি তুমি চুরি করি আনতায় নি? চুরি করা বালা নি? ইটা তো বাদ কাজ। কে কইছে বাদ কাজ? তারা দেখছে নি? তারা দেখছে না। আমি আমার লইয়া আইছি। দেখছে না তো কিতা অইছে? তুমি তো চুরি করি আনছো। আর চুরি করি আনছো কিতার লাগি? মন জয় করার লাগিয়া। চুরি করি আনে পারে না ইটা। তুমি ইটা কররায় কেনে? হ্যাঁ? হ্যাঁ? কে আইলো? ওগো, ওগুন তোমার লাগি আনছি। তুমি গুয়া খাইও, গুয়া খাও না নি? হ্যাঁ। ওগুন খাইয়া না নি? আমার লাগি দোয়া করিও। আচ্ছা রে। আমি যে কষ্ট করছি। আচ্ছা। আম্মা, তুমি যে খুশি অইয়া নিরায় গি ইগুন, জানো নি ইগুন কিতা করি আনছো? আমি তো আনছি। চুরি করি আনছো। ও, তুমি তো ফালাই দেখো না। কতটা গুয়া নষ্ট করছো? ও যে ফালাই দিলায়, ও তো কতটা গুয়া নষ্ট অইছে। এ মাখালো রে, ও করলাটা কিতা, হে? তোরে আমি কইছি নি, তুই আমারে গুয়া আনিয়া দে চুরি করিয়া। আইজ চুরি করি গুয়া আনিয়া আইছস, কাইল চুরি করিয়া ভেড়া আনিয়া আইলে, পরদিন চুরি করি লইয়া আইবে মুরগি আর গরু। ইটা দরকার কিতা রে বাবা? তুমি খাইতায় না নি? এ চুরির জিনিস আমি কেনে খাইতাম? তে তুমি নু আমারে বালা পাও না, আমারে গাইল্লাও, এর লাগি তো আনছি। ও তো এর লাগি চুরির মাল আনিয়া দিলে তোরে আমি বালা পাইলিমু, কিলা মনে করলে? ও তাইলে তুমি চুরির জিনিস আনতায় নি, হে? ও আম্মা, জানো নি, তুমি যে তাইনরে বালা পাও না, ও তাইলে তাইন চুরি করি আনছইন তোমার মন জয় করার লাগিয়া। একটা জিনিস বুঝরাম না আম্মা, তাইন তো সিধা মানুষ, কেনে তাইনরে তো হিংসা করো? ও হুনো চাইন মাত, আমি হিংসাইতাম কেনে বেটি, কও চাই? হে বেটা অইলো আড়ুয়া দাড়ুয়া মানুষ, তার বেটারে হিংসাইয়া আমি পারমু নি? অনো আয়, আইয়া অখান থাকি অখান, অখান রে অখান, অখানর জিনিস অখানো করে। কুন্তা করিয়া আনলে আমি যুদি বিচার লইয়া তার বাপর কাছে যাই, বিচারও মিলে না। তাই আচ্ছা, একটা জিনিস বুঝলাম না, তুই আমার একটা জিনিস উত্তর দে চাই, তুই তারে অত লাই দেস কিতা? তাই আমারে বালা পায় গো, তাই আমারে কইছে না নি, কইছে কুন্তা মাতিস না, আমি তোরে বিয়া করমু নে, অতা কইছে, এর লাগি তো আমি আই। আমি তোমারে কুন সময় কইলাম বিয়া করমু? ও আম্মা, ইতা আন্দু, এরে, তুমি না সিধা, তুমি ইতা বুঝলায় কিলাখান? সিধা নানি, আমারে কিলা খুশি রাখতো, বিয়া করতো, ইতা হকলতা বুঝে, হে সিধা নানি, মামলতর হকলতাও তো ঠিকউ বুঝোস রে বাবা। আমার গুয়ার ছড়ি লইয়া যাইমু গেছে। তো লইয়া যাস কিনা, তোর চুরির ছড়ি দি কিতা করতাম আমি? না, না, তুমি খাইও, তুমি খাইও, আমার খুশি থাকিও, আমি তোমার ও মা, তাইন বুঝছইন না, আসলে সিধা তো, অতার লাগি। তুমি রাগ করিও না, আম্মা। এরে, হুন, বালা আফতা কইরাম নানি, বাড়ি খানো যাগিয়া, নাইলে চিতরো এমন চাইরটা বাড়ি দিমু নানি, আজীবন মনো থাকবো। উসি লাগাইতাম। কিতা? কিতা কইলে? না, না। কিতা না? যাইগি? এরে, তোর ছড়ি লইয়া যা। ছড়ি লইয়া যা, ইতা চুরির ছড়ি আমার খাওয়ার কুনু দরকার নাই। আম্মা, একটা কথা কই, অত কষ্ট করি যখন আনছইন, আর ইগুন নেওয়ার দরকার নাই। আর একটা জিনিস, ওগুন নিলে তো মানষে বুঝিলাইবো না, তাইন চুরি করি আনছইন। ও মাই গো মাই, মামলতর খান তুমি ঠিকউ বুঝো গো মাই। এক কাম করো, ছড়ি তুমি তুমার রাখিলাও, আমি ই ছড়ি খাইতাম না, আমি চুরির মাল খাওয়াত নাই। আচ্ছা। এরে, তুমি যাও গিয়া। আচ্ছা, তুমি বুঝাইও। আমি বুঝাইতাম, তুমি তো সিধা কেনে, হ্যাঁ? যেতা মাতিলাও, বিয়ার কথা কিতা তুমারে কইছি না, আম্মার কান্দাত মাততায়? ইতা কেউরে কইন না। যাও, যাও। আল্লাহ, কত কষ্ট করি, চুরি করি দোকান আমার লাগি আনছে। কত ভালা লাগে। ও আব্বা, আইছো নি? আমি কইছিলাম না নি, বাড়িত আইতাম নায়। এর বাদে না নি, আরক বায় গেছলাম, অন্তাই গিয়া আইছি কাম বাড়াইয়া। আল্লায় জানইন কিতা কাম বাড়াইছার আমারে। আমি যে অউ ফুয়ারে নিয়া চার দোকানো বইলাম, কই এক ফুটা চা খাবাইয়া, বিস্কুট এটা খাবাইয়া দিলাইমু। বিস্কুট এক বুয়াম, লগে প্যাকেট চাইরটা। এর পেট নাই যেমন কি দরিয়া, ও বাবা। ও তারে খাবাইছো নি? তে কিতা করতাম? এরে তুমারে তার আত থাকি বাঁচানির লাগি খাবাইছি, ফুয়া খুশি অয় না। আর তুই বেটা সিএনজি অইয়া কিতা লাগি গেছগি? সাতটনা টাকর লগে লাগা। বিশ্বাস করলা না, বেটার ফুয়া নিজর মুখে স্বীকার আইবো। ও বাবা মদরিছ ভাই, তুমারে বারবার কইলাম তো, তুমার আফত তুমি বান্ধিয়া রাখিও, তুমার আফতরে তুমি বাড়িন্তা বাড়াইতে দিও না। কিতার লাগি রে ভাই, এই ইটা বন্ধ অইয়া এখন চুরি করা শুরু করছে। ও দেখো মনির আলী বেটার বাইর, মানে বাইর গাছর গুয়া চুরি করি আনিয়া হে আমারে খুশি করে। এই, এই, তুই কিতা গুয়া চুরি করছস নি? চুরি করছি না বা, লুকাইয়া নিছি কি? লুকাইয়া নিছি আব্বা, তারা দেখছে না। লুকাইয়া? তোরে লুকাইয়া কে কইছে? তারা দেখছে না, লুকাইয়া নিছস কি গো, চুরি না? না। তুই আবার দিলে আরেকজনে খাইবার লাগি। বেটিরে দিছি যে দাম বাড়ায়, কই খাইলে খুশি অইবো না নি আব্বা? বেটির ফুড়ির লগে মাতলে না নি, বেটি যে গুট করি, গুট করি উঠে না নি। তুই কেনে বেটির ফুড়ির লগে মাত? ওবা মদরিছ ভাই, তুমি তো কও তুমার ফুয়া আড়ুয়া। অউ ফুয়া আড়ুয়া মনো করো নি হে? হে বিয়া শাদি আমারে গুয়া নিয়া খুশি করতো, হতা পর্যন্ত বুঝে। আমার ফুড়িরে গুসা মাঙ্গানি লুয়া। আচ্ছা রে মদরিছ ভাই, আমরা একলগে চলাফিরা করি, অউ কামটা করতো আছিল নি তুমার ফুয়ায়? আমার বাছা ছড়ি গুয়া বড় বড়, অগুন লইয়া গেছে গি, গিয়া বুলে অউ এলানা বেটিরে নিয়া দিছে। আচ্ছা রে বা মনির আলী, একলগেউ চলাফিরা করি, বয়সে আমার বউত হুরু তুই। আমার ফুয়ায় এক ভুল করিলিছে বালা, হে? আচ্ছা, আমার ফুয়ায় বালা তোর বাড়ি গেছে গি গুয়া লইয়া, তুই শাসন করতে পারলে না নি? ও হুনো চাইন মাঝে, আমি শাসন করলাম না নি বা? ছড়ি সুদ্ধা ফুড়িরে কইছি বার করিয়া দিতো তারে, এর মাঝে তুমার ফুয়া ছড়ি থইয়া আইছে আমার দাড়ির মাঝে, এর মাঝে মনির আলী গিয়া পাইছে আমার দাড়ির মাঝে ছড়ি। আমি পান খাইয়া খালি বার অইছি, অখন উঠিয়া কর তার ছড়ির গুয়া বুঝি আমি খাইলিছি। ও হুনো চাইন মা, তুমার ফুয়ার কারণে আমি চুর অইলাম না। বুঝিলাইছি। ই ফুয়ার লাগি আমি আর মান সম্মান বাঁচাইতাম পাররাম না। প্রতি একটা দিন তিনটা, চাইরটা, পাঁচটা বিচার। এই বিচার অগুন করতে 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 আমার মাথা উথা নষ্ট। আমি অখন কিতা করতাম, কই যাইতাম? এ বেটা, এই, অউ যে তুই অতা করস, করিয়া কি লাভটা অয় তুমার? হে? কও চাইন, কি দরকার আছিল গুয়ার ছড়ি আনাত? আর কি দরকার আছিল আরকজনে নেওয়াত? তে তুমি গুয়ার ছড়িখান ঘরো নিলায় না, আমি তো তুমারে ঘরো নিয়া দিবার লাগি দিছলাম। আর আব্বা জানো নি, তানর ফুড়ি আমারে কইছে কিতা জানো নি? কইছে যে তুই আর কেউরে জিবরা দেখাইস না, তুই কেউর লগে মাইর করিস না, তুই বালা কাম করিস। অত বালা কাম করবার লাগি তাইর মার লাগি আমি গুয়া ছড়ি নিয়া দিলাম না, তাইর মা বালা পাইতো করি। অখান বালা কাম। তে? অউ আরক বেটার গুয়ার ছড়ি দি অখান বালা কাম না নি? হে? চুরি করি বালা কাম নি বে? তোর বাপে আইজ ছোট থাকি বড় অইছে, কেউর অনর বেতা হনো রইছে না। আর তুই শেষমেশ চুরিত লাগি গেলে, তোর বাপর নাম ডুবাইলে। ও মনির আলী, মনির আলী রে বাবা, বেজার অইস না রে বাবা। আমার ফুয়া গুতা, জানো তো ইগু আড়ুয়া দাড়ুয়া মানুষ, বুঝছস, তুই মাফ করি দিলে। আর হুন গো বইন, হেলে না, তোর ফুড়িরেও তুই একটু শাসন করিস। আমার ই আড়ুয়া ফুয়া ইগে তো বুঝে না, তাই তো তোর ফুড়িয়ে তো বুঝে না নি। ইগুর লগে কি দরকার আছে গফ করার, আর ইগুর লগে কি দরকার আছে বালা পাওয়ার? বিয়া শাদি কিতা অগুই বুঝে নি? সবতা তোর ফুড়িয়ে, তোর ফুড়িরে বুঝাইস। ইনো বিয়া শাদি দিয়াও লাভ অইতো না, কারণ হুদার খানো খা, ইনো আইলে আরো তিন বেজার লাগবো। ও আব্বা, আমারে ওলা বুলে বইতাম, আমি কইছি পারতাম না। ও দেখ চাইন, ও দেখ চাইন, তোর ফুড়িরে একটু বুঝাইস, কারণ আমার দরকার নাই গো, বুঝ, আমার অউ আড়ুয়া ফুয়া যেলা আছে, ওলাউ আমি চলি যাই। কারণ এমনেও খালি বিচার আচার লইতে লইতে আর মানষর বিচার করতে করতে জান আমার নাই। ফুয়ার দোষে, বাপ দোষী ফুয়ার কারণে।